คือทั้งปู่ขุนเหล็กขุนยอดก็คือ หรือพี่น้องสิไป หรือสิลองไป ตามลาว ลาวก่อนก็ได้เนาะ ครับ วันที่ 31 เพื่อมีทุนได้ตามเลขรัฐบาลไทยต่อเนาะ ครับผม ก็คันมักก็ลองเบิ่งก่อนก็ได้เด้อ ไปลาวก่อนก็ได้ ครับ ในวันจันทร์ที่ 31 นี่ ครับ ผมเองก็ได้ตัวเลขก็คือ 199 เนาะ 199 ครับ ผมก็เลยตัดให้ 99 เป็น 19 66 นี่ก็คือ 9 กับ 6 ตัวเดียวกัน บางเทื่อก็ 9 นี่กลับหัวลงเป็น ครับ 6 เนาะ เป็น 6 ก็เลยตัด 16 ให้นำ ครับผม นั่นก็คือ สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายนะครับพี่น้องครับ ตอนนี้เราเดินทางมาอยู่ที่วัดนาโนน พระนาโนนนะครับพี่น้องครับ กับบรรยากาศสดๆ นะครับพี่น้องครับ เราจะมาตำลาวข้ามโขงประจำวันที่ 2 เมษายน 2568 นะครับพี่น้องครับ กับพ่อเดือนนะครับพี่น้องครับ หลังจากพ่อเดือนมาขอรัฐบาลไทยเนาะ แต่บอกว่าให้ไปลาวก่อน ไปลาวก่อน พ่อเดือนจุดธูปได้ 199 นะครับพี่น้องครับ 99 กับเป็น 66 ก็ได้ ครับ แต่ว่า ครับ ครับ หัวลง 66 ตรงๆ ครับพี่น้องครับ วันนี้เรามาขอติดตาม มาขอต่อเนาะ ครับ ตามต่อ ครับ สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะ เอฟซี ทุกท่านทุกคนที่เข้ารับชมช่องวิถีชาวบ้านเนาะ พร้อมทั้งวิถีเรียบง่าย มื้อนี้ก็ผมเอง หรือว่าเอฟซี หรือว่าได้มาเดินทางมาที่วัดบ้านนาโนนคือเก่า ครับ เพื่อสิมาตามแนวทางโชคลาภนั่นแหละ ของกับปู่ขุนเหล็กเทพยนต์ ปู่ขุนยอดเทพยนต์ ว่าก็เป็นลาวพัฒนา ในงวดของวันที่ 2 เมษายน 2568 นี่ คือมื้ออื่นเนาะ ครับ หลังจากพ่อเดือนจุดธูปได้ หลังจากมื้อนั้นเนาะ มาขอรัฐบาล เออ แต่ว่าบอกว่า รัฐบาลไทย ให้ไปลาวก่อน พอได้มีเงิน ให้ไปลาวก่อน ลองเบิ่งเนาะ มีทุนไป รัฐบาลไทย เออ ก็ถือว่าก็เข้าอยู่เนาะ สองตัว เข้าอยู่ครับ 66 ครับผม เพราะว่าได้ 199 6 กับ 9 ตัวเดียวกัน ถ้ากลับหัวลงมันก็เป็น 66 เนาะ ครับผม เลยได้ตัดให้อยู่ 66 แต่ว่าพี่น้องเอฟซีสิโชคสิหมานหรือบ่ก็บ่ฮู้ ผมเองก็ขอส่งกำลังใจให้เนาะ สำหรับผู้ที่โชคดีไป ผู้ใดที่ยังบ่ทันโชคดีก็ ครับ ขอส่งกำลังใจสู้นำกันไปเรื่อยๆ ครับ ครับ ก็มา มื้อนี้เฮาก็เลยมาขอพร ขอโชคลาภแนวทางต่อ ครับ ครับ มาเชิญขอพรนำกันเนาะ โอ้ย ครับพี่น้องครับ เป็นบรรยากาศสดๆ ครับพี่น้องครับ ที่พ่อเดือนมาขอโชคขอลาภกับ ครับ ปู่ขุนเหล็ก ปู่ขุนยอดครับพี่น้องครับ สาธุเด้อ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุหูมะระตัง อิจัตถะ อะนิทัสสนะ อัปปะฏิฆา อะมิอิสสะ พุทโธ ลาภะลาโภ โหตุ นิรันตรัง สะทา ทุติยัมปิ อุหูมะระตัง อิจัตถะ อะนิ อิสสะ พุทโธ ลาภะลาโภ โหตุ นิรันตรัง สะทา ตติยัมปิ อุหูมะระตัง อิจัตถะ อะนิทัสสนะ อัปปะฏิฆา อะมิอิสสะ พุทโธ ลาภะลาโภ โหตุ นิรันตรัง สะทา สาธุ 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 สาธุเด้อ พ่อปู่ขุนเหล็กเทพยนต์ หรือว่าปู่ขุนยอดเทพยนต์ ที่สถิตอยู่ ณ ตรงนี้ หรือที่สมรักษาอยู่บริเวณนี้ก็ดีเนาะ ถือว่าก็เป็นผู้คุ้มครองดูแล หรือว่าผู้เป็นใหญ่เป็นโตในสถานที่ หรือว่าในบริเวณพระธาตุโนนดวง ของวัดบ้านนาโนนเนาะ มื้อนี้ก็ผู้ข้าเองก็ได้เดินทางมาฮอดมาถึงเป็นเทื่อที่สาม เพื่อสิมาขอบารมีพ่อปู่ขุนเหล็กเทพยนต์ หรือว่าปู่ขุนยอดเทพยนต์ ขอจงโปรดเปิดโชคเปิดลาภเปิดทาง ให้ผู้ข้าได้มีโชคมีชัย ได้รับโชครับชัย ว่าขอบารมีสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้เนาะ พร้อมตลอดทั้งเจ้าวัดเจ้าวา เจ้าที่เจ้าทางก็ดี หรือสิ่งศักดิ์สิทธิ์ที่คุ้มครองปกปักรักษาอยู่บริเวณนี้ก็ดี มื้อนี้ผู้ข้าขออนุญาตเด้อ ได้มาฮอดมาถึงเพื่อสิมาขอโชคขอลาภลาวพัฒนา ในงวดของวันที่ 2 เมษายน 2568 นี่ก็คือมื้ออื่น ผู้ข้าเองก็มามื้อนี้ก็เพื่อมาขอโชคขอลาภเท่านั้นเนาะ ก็ขอบารมีพ่อปู่ขุนเหล็ก หรือว่าปู่ขุนยอดเทพยนต์ จงเปิดโชคเปิดลาภเปิดดวงให้แก่ผู้ข้าได้ฮู้เห็นเป็นจริง ขอจงดลบันดาลโชคลาภให้ผู้ข้าได้ฮู้ได้เห็นแหน่เด้อปู่เอ้ย ขอสิ่งศักดิ์สิทธิ์ หรือว่าบารมีปู่ขุนเหล็ก ปู่ขุนยอด หรือว่าบารมีพระธาตุโนนดวง ที่อยู่ตรงนี้ สิ่งศักดิ์สิทธิ์ทั้งหลาย จงดลบันดาลโชคลาภลาวพัฒนาให้แก่ผู้ข้าให้ฮู้ให้เห็นให้ฮู้จริงในมื้อนี้เด้อ ในธูปมงคล มื้อนี้ผู้ข้าสิขอจุดธูปมงคลเพื่อเสี่ยงโชคเสี่ยงดวงบารมี ขอบารมีปู่ขุนเหล็ก ปู่ขุนยอดเทพยนต์ จงดลบันดาลเปิดโชคเปิดทาง ให้ผู้ข้าได้ฮู้แจ้ง ฮู้แจ้งเป็นจริง มื้อนี้ก็ผู้ข้าได้ดอกไม้ธูปเทียน เพื่อดอกบัว เพื่อสิมาคารวะ ว่ามากราบไหว้ขอพรจากพ่อขุนเหล็ก พ่อขุนยนต์ เพื่อโปรดเมตตาประทานพรโชคลาภให้ผู้ข้าให้เด้อ ขอสามโตตรงๆ สามโตสองโต สาธุ สาธุ เอาธูปตัวเลขนี่ ใส่เอาดอกบัวให้เขาเด้อ นี่เนาะ เดี๋ยว เฮ้ย เช็คกัน สาธุ สาธุ เอาเดือนไปเลย าธุ สาธุ สาธุ สาธุเด้อ พ่อปู่คนเหล็กเทพยนต์ หรือว่าปู่ขุนยอดเทพยนต์ ผู้ที่เป็นใหญ่เป็นโต ผู้ที่ปกปักรักษาอยู่บริเวณนี้ก็ดี ตลอดทั้งสิ่งศักดิ์สิทธิ์ คุณครูบาอาจารย์ วันนี้ผู้ข้าก็ได้เดินทางมาฮอดมาถึง เพื่อจะมาขอโชคขอลาภลาวพัฒนา ในวันพุธที่ 2 เมษายน 2568 นี้ ผู้ข้าเองก็ได้มาขอเพิ่งบารมีพ่อขุนเหล็กขุนยอด ดลบันดาลเปิดโชคลาภให้ผู้ข้าได้ฮู้ได้เห็น ให้ฮู้แจ้งเป็นจริง เพื่อจะได้ให้เอฟซีเพิ่นได้นำไปลองไปเสี่ยงโชคเสี่ยงดวง เพื่อมีอยู่มีกิน ข้าเองก็มาขอบารมีนั่นล่ะ ผู้ฮู้ผู้เห็น ผู้ฮู้แจ้งเป็นจริง ขอจงดลบันดาล เปิดโชคเปิดลาภ ประทานพรโชคลาภให้แหน่เด้อ ปู่ขุนเหล็กขุนยอด สาธุ สาธุ ขอให้เห็นในธูปมงคลเล่มนี้ล่ะ ให้ตัวใดก็ขอให้ฮู้ขอให้เห็น ขอปังๆ เฮงๆ รวยๆ เด้อ ผู้ข้าเองขอสาธุ เออ หันหน้าไปก่อนเดือน เป็นไงเนาะ พ่อเดือนมีความรู้สึกยังไงบ้างวันนี้ ก็อยากจะมาอยู่เนาะ เพราะว่าก็สิอยากมาเพราะหยัง ปู่เพิ่นก็ตามเคยมาสองสามงวด หรือว่าสองสามเทื่อมานี่ก็ถือว่าบ่พลาดได้เนาะ แต่ว่าก็เข้าอยู่ดอก แต่ว่าหากบางเทื่อบางทีเฮาก็สลับบ่ถืกแหน่ ครับ เออ ก็เลื่อนมื้อผัดมื้อไปแหน่จังซี่นะ ครับผม บางเทื่อก็ได้เข้าสามตัวตรงๆ ก็มี ครับ แต่ว่าล่าสุดนี่พ่อเดือน แต่ล่าสุดนี่ เมื่อวันที่เท่าไหร่ วันที่ 1 ผมมาขอล่าสุดนี่ว่าขอรัฐบาลไทย ครับ แต่ว่าบ่เคยขอเนาะ ก็เพิ่งมาขอเป็นครั้งแรกละ ให้ไปตำราผักผลก่อน เออ ก็เลยว่า ถ้าว่าเอฟซีมัก หรือว่าอยากลองไปลาวก่อนก็ลองนำไปเสี่ยงโชคเบิ่ง เออ มี เล็กๆ น้อยๆ พอได้มีทุน เออ ต่อสู้กับรัฐบาลไทยเนาะ ลาว เอ้ย เป็นของรัฐบาลไทยเฮา เพื่อมีทุนก็ว่าเลยให้ลองๆ ไปซื้อเบิ่งเนาะ คนละเล็กละน้อยไป ก็ถือว่าก็เข้าอยู่เนาะ เป็นของลาวนะ ลาวพัฒนา คือได้ 199 9 กับ 6 ก็เป็นตัวเดียวกัน ผมเองก็เลยได้จับคู่ให้หรือตัดให้ พ่อเดือนนี่เขียนในโพยเนี่ยนะ ในใบกระดาษนี่เนาะ ในใบกระดาษก็เขียน 66 99 เนาะ ก็ 16 ครับ ก็ 19 มื้อนั้นเนาะ ก็ถือว่าปู่เพิ่นก็ให้ตรงๆ อยู่ ครับ แต่เฮาก็มื้อนั้นก็เลยมาขอรัฐบาลไทย แต่พอดีก็ถ้าเอฟซีมักลาวก็ลองไปเที่ยวลาวเบิ่งก่อนก็ได้เนาะ ลองซื้อรัฐบาลลาวเบิ่งก่อนก็ได้ว่า แต่มันก็ออกอีหลี 66 เนาะ ครับ ถ้าหากว่าเอฟซีบางท่านบางคนเพิ่นตัดซื้อหรือว่าเพิ่นเอาไปซื้อลองเบิ่งก็อาจจะได้รับโชคอยู่ดอก ฝันบ่ ก่อนสิมานี่ ก่อนสิมาฝันเห็นพญานาค แต่ว่าบ่แม่นปู่ขุนเหล็กเด้อ ฝันเห็นพญานาค เพิ่นอยู่บ้าน โนนกลาง เออ บ้านโนนกลางที่เฮามาเมื่อกี้นั่นล่ะ ฝันเห็นอยู่ เออ ว่าแล้วว่าปู่จังได๋เนาะ ฝันเห็นอยู่ พอลางๆ นี่ล่ะ ผมฝันเห็นอยู่ ครับ จนคิดฮอดอยู่ว่า เออ คันมาก็สิมาปู่พญานาคนำล่ะ เพื่อมาขอพร ขอโชคลาภนำเพิ่นเนาะ ครับ ขอบารมีเพิ่นซอย เฮาไปลุ้นธูปด้วยกันครับ พี่น้องครับ มา ลุ้นธูปกับพ่อเดือนเนาะ ครับ เอามาลองเบิ่งลุ้นนำกันเบิ่ง เข้ามา ครับพี่น้องครับ อาจจะเป็นห้าสองตัว พ่อเดือนมากกว่า ห้าสองตัว เลขเบิ้ลอีกบ่ เลขคู่อีกเนาะ ครับ คิดว่าตัวที่สามเป็นตัวไหนเนาะพ่อเดือน เอ้ย ห้าสองตัวแล้วบ่ แม่น ห้าสองตัว ตัวที่สามเนี่ย แต่ว่าคันมักก็มักสามละ มาบ่สามน่ะ หรือว่าปู่เพิ่นสิดลบันดาลให้ตัวใดก็คือตัวนั้นน่ะเนาะ ปู่เพิ่นให้สามตัวตรงๆ ชัดเจนเนาะ ครับ เดี๋ยวเพิ่นให้สามตัวตรงๆ เอาปู่ขุนยอดขุนเหล็กแหละดลบันดาลให้แหน่เนาะ พี่น้อง อึดๆ อยากๆ อยู่ พี่น้องครับ รอลุ้นไปด้วยกัน พี่น้องครับ ลุ้นตัวที่สามไปด้วยกันครับพี่น้องครับ ลุ้นตัวที่สามไปด้วยกัน ตัวไหนนะครับ ลุ้นตัวที่สามไปด้วยกันครับ ว่าไงพี่ วิธีเรียบง่าย ครับผม ตัวที่สามเป็นยังไงบ้าง น่าจะเป็นเลข พ่อเดินมาว่า 4 สาม ไหมเนาะ มี 4 กับ 1 ใช่ไหมครับพี่น้องครับ จะน่าลุ้นไปด้วยกันครับพี่น้อง พ่อเดือนตั้งใจมากเลย วันนี้ สิเอาไว้มื้ออื่นนี่เด้ วันที่ 2 นี่เนาะ จะเอาให้ได้เนาะ เอาวันที่ 2 นี่แหละ ขอปู่ ขอคุณปู่บุญยอด บุญเล็ก เออ เทพยนต์ที่อยู่ตรงนี้เนาะ น่าจะเป็น 4554 เป็น 54 มันก็ เลขพ่อเดือนจะขึ้นตัวหนึ่งลง ส่วนมากขึ้นแต้มหนึ่งลงแต้มหนึ่งเนาะ เนาะ ขึ้นแต้มหนึ่งลงแต้มหนึ่ง ครับ ทุกเที่ยวนะ ก็มันก็ซื้อกันไว้เนี่ยแต้มหนึ่ง เอาครับ รอลุ้นไปด้วยกันครับพี่น้องครับ ก็ขึ้นแต้มหนึ่งลงแต้มหนึ่งคือว่าล่ะ น่าจะเป็นเลขอะไรนี่ เลข 4 มั้ง โอ้ย บ่แม่น 1 หรือเปล่า น่าจะเป็น 4 เนาะ 4 4 บ่ 4 ครับ สรุปธูปน่าจะได้ 554 นะครับพี่น้องครับ เดี๋ยวให้พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่งครับพี่น้องครับ ครับพี่น้องครับ หลังจากพ่อเดือนขอปู่บุญเหล็กปู่บุญยอดนะครับพี่น้องครับ จุดธูปสู่มงคลออกมาชัดเจนมากสวยงาม ให้พ่อเดือนสรุปให้เอฟซีฟังอีกครั้งหนึ่ง เชิญครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะเอฟซี หรือว่าที่นี่วิถีชาวบ้านพร้อมทั้งวิถีเรียบง่าย มื้อนี้ก็ได้มาจุดธูปขอปู่ขุนเหล็ก หรือปู่ขุนยอดเทพยนต์ ครับ อยู่วัดบ้านนาโนน ตำบลหนองไฮ อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษ ได้ตัวเลขเนาะ ก็คือ 554 ครับ ครับ ได้ 554 ก็เลยมาจับคู่ให้ 54 กับ 55 เนาะ ก็ประมาณนี้แหละเลข เพราะว่ามันก็สามหางเนาะ หรือสิเอา มันก็ครบแล้วเนาะ 55 ก็ตัดแล้ว 54 ก็ตัดให้แล้ว ครับ พี่น้องเอฟซีสลับเอาเอง จับคู่เอาเอง ครับ กลับไปกลับมาเอาเองผม ครับ ครับ ก็ถือว่าปู่เพิ่นก็ให้สามตัว ครับ ขอบารมีปู่ขุนเหล็กขุนยอดนี่แหละ เทพยนต์ ครับ ดลบันดาลโชคลาภให้เอฟซีเนี่ย เพื่อได้อยู่ได้กิน เพื่อได้ใช้ได้สอย ครับผม ครับ อันนี้ก็ได้มาฮอดมาถึงคือเก่าเนาะ เพื่อขอโชคลาภ ครับผม ให้เอฟซีเฮาได้นำไปเสี่ยงโชคลองเบิ่งวันที่ 2 มื้ออื่นนี่ เมษายน 2568 ครับ จะให้พ่อเดือนให้พรเอฟซีนะครับผม เนาะ ขอสวัสดีที่นี่วิถีชาวบ้านพร้อมทั้งวิถีเรียบง่าย วันนี้ก็ได้เดินทางมาที่วัดบ้านนาโนน เพื่อจะมาขอโชคลาภแนวทางลาวพัฒนา ข ของงวดวันที่ 2 เมษายน 2568 นี่ ก็ได้มาขอบารมีปู่ขุนเหล็ก ปู่ขุนยอดเทพยนต์ ครับ อยู่ตรงนี้เนาะ เพิ่นก็จงดลบันดาล ภาวนา ปู่จงเมตตา หรือว่าสงสาร ประทานพรโชคลาภให้เอฟซี หรือว่าผู้ข้าเอง จนได้รับโชครับชัยในวันที่ 2 มื้ออื่น 2 เมษายน 2568 นี่ ก็ขอบารมีสิ่งศักดิ์สิทธิ์อยู่ตรงนี้เนาะ ตลอดทั้งภูมิเจ้าที่เจ้าทาง หรือว่าเจ้าวัดเจ้าวาก็ดี หรือว่าบารมีปู่ขุนเหล็ก ปู่ขุนยอด หรือว่าพระธาตุเงินดวง เนาะ ขอให้เฮงๆ ปังๆ เนาะ ขอให้เข้าสามโตเฮงๆ ปังๆ รวยๆ สุขๆ ทุกคนเด้อ ขอมันหมาน ที่นี่วิถีชาวบ้านและวิถีเรียบง่าย ต้องขอขอบคุณพ่อเดือนนะครับ ที่ให้แนวทางนะครับ พี่น้องครับ ให้กับเอฟซีนะครับ ตำราคำของวันที่ 2 เมษายน 2568 นะครับ พี่น้องครับ เฮาก็บ่ฮู้ว่าเลขสิออกตัวใดดอกเนาะ เอาตามเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชม เป็นแนว ทางให้เอฟซี เป็นความเชื่อส่วนบุคคลนะครับ พี่น้องครับ พี่น้องเห็นมาเจอชอบมักก็ตาม พี่น้องก็ตาม พี่น้องบ่มัก พี่น้องก็ผ่านเนาะ ครับ อย่าว่ากันนะครับ พี่น้องครับ ว่ากันเนาะ ผิดถืกก็อย่าว่ากัน ครับ และที่ขาดบ่ได้ก็คือเอฟซีนะครับ ที่มากดไลค์กดแชร์กดติดตามวิถีชาวบ้านและวิถีเรียบง่ายนะครับ พี่น้องครับ ครับ บ่มีหยังมากมายหลาย ขอขอบคุณเพิ่นหลายๆ เลยครับพี่น้องครับ ขอบคุณหลายๆ แล้วก็ส่งกำลังใจไปให้กับพี่น้องที่ประสบภัยแผ่นดินไหวอยู่ที่ของเจ้าหน้าที่อยู่ที่กรุงเทพฯ เนาะ ครับ ให้ปลอดภัยทุกท่านทุกนายทุกคนครับ วันนี้ขอให้เอฟซีเฮงๆ ปังๆ ร่ำรวยไปด้วยกัน รวยๆ รวยๆ เฮงๆ ปังๆ สาธุ สวัสดีครับ สาธุ สาธุ มันๆ